హాయ్ ఫ్రెండ్స్, ఈరోజు ఫిష్ కర్రీ చేద్దాం అనుకున్నాను. సో ప్రిపరేషన్ చేసుకుంటున్నాను. ఇందులో వచ్చేసి ఆనియన్స్ తీసుకున్నాను, అండ్ కొరియాండర్ లీవ్స్, కొత్తిమీర, గ్రీన్ చిల్లీ, 1 లెమన్, కర్రీ లీవ్స్, కరివేపాకు, అండ్ ఇది వచ్చేసి ఫిష్ మసాలా. ఇందులో ఏమేమి వేసానంటే జింజర్ గార్లిక్ పేస్ట్, చిల్లీ పౌడర్, సాల్ట్, జీలకర్ర, గరం మసాలా పౌడర్ అండ్ ధనియాల పొడి. ఇదంతా మిక్స్ చేసుకోవాలి. అండ్ అలాగే ఈ ఆనియన్స్ని మిక్సీ పట్టాలి లైట్గా, ఫుల్ పేస్ట్ కాకుండా జస్ట్ లైట్ 1-2 టైమ్స్ మిక్సీ పట్టాలి. ఈ రెండు పేస్ట్ని తీసి, ఈ రెండు మసాలా పౌడర్ అండ్ ఈ ఆనియన్ పేస్ట్ రెండు ఈ ఫిష్లో బాగా మసాలా కలుపుకొని కొద్దిగా ఆయిల్ వేసుకొని కూడా కలుపుకోవాలి. ఆయిల్ వేసుకున్న తర్వాత ఈ గ్రీన్ చిల్లీస్ కూడా పీసెస్ కట్ చేసుకుని ఇందులో వేసేసుకోవాలి ఫ్రెండ్స్. ఇలా నేను ఆనియన్స్ని మిక్సీలో జార్లో వేసుకున్నాను. కొద్దిగా లైట్గా క్రష్ అయ్యేలాగా మిక్సీ పట్టుకోవాలి. దాని తర్వాత ఈ మసాలా పౌడర్, ఈ ఆనియన్స్ అన్నీ ఫిష్లో బాగా కలిసేట్టుగా కలిపేసుకోవాలి. లైట్గా మిక్సీ పెట్టాను. సో ఇలా వచ్చింది. ఇది ఒక బౌల్లో తీసేసుకోవాలి. అండ్ దాని తర్వాత నెక్స్ట్ ఆ మసాలా పేస్ట్ అది కూడా ఉంది కదా, అది కూడా లైట్గా మిక్సీ పట్టుకోవాలి. ఈ రెండు ఇంగ్రీడియంట్స్ ఫిష్లో బాగా కలుపుకోవాలి. ఆనియన్స్ తీసేసిన తర్వాత ఈ మసాలా పౌడర్ వేసాను. కొద్దిగా లైట్గా వాటర్ యాడ్ చేసుకోండి, అంటే మరీ స్టిక్కీ రాకుండా కొద్దిగా. ఆ మసాలాస్ని కూడా నేను మిక్సీ పెట్టాను. సో ఇలా వచ్చింది. ఆనియన్ పేస్ట్ అండ్ ఈ మసాలా పేస్ట్ రెండు ఫిష్లో బాగా కలిపేసుకోవాలి. ఫిష్ని ఒక ప్యాన్లో తీసేసుకున్నాను. కొంచెం ఫ్రీగా ఉండే ప్యాన్ తీసుకోవాలి కర్రీ కోసం. ఈ ఫిష్లో ఆనియన్ పేస్ట్ అండ్ మసాలా పేస్ట్ రెండు వేసేసాను. వేసుకున్నాక టాప్లో కొంచెం ఆయిల్ వేసుకోవాలి. ఫస్ట్ ఒక 3 to 4 స్పూన్స్ ఆయిల్ వేసుకోవాలి, జస్ట్ మిక్స్ చేసుకోవడానికి. ఆయిల్ వేసుకున్నాక కొంచెం కొత్తిమీర యాడ్ చేసుకోవాలి. అలాగే గ్రీన్ చిల్లీస్ కూడా వేసేసుకోవాలి. గ్రీన్ చిల్లీస్ వేసుకున్న తర్వాత కరివేపాకు కూడా అందులో వేసేసుకోవాలి. అన్నీ వేసేసుకున్నాం. సో మొత్తం అంతా ఇంకా బాగా మిక్స్ అయ్యేలాగా మిక్స్ చేసేసుకోవాలి. సాల్ట్, చిల్లీ పౌడర్ యాజ్ పర్ టేస్ట్ వేసుకోవాలి. కొంచెం చిల్లీ ఎక్కువ తినేవాళ్ళు, బాగా కారంగా తినేవాళ్ళు గ్రీన్ చిల్లీస్ కానీ రెడ్ చిల్లీ పౌడర్ కానీ కొంచెం ఎక్కువ వేసుకోవాలి. మొత్తం మసాలా అంతా బాగా మిక్స్ చేసేసుకున్నాను. సో నాకు ఇది బాగా మిక్స్ అయిపోయిన తర్వాత ఒక జస్ట్ 5 to 10 minutes అలా పెట్టేసేయండి. ఇది మసాలా అండ్ ఆనియన్ పేస్ట్, గ్రీన్ చిల్లీ మొత్తం అన్నీ వేసి కలిపేసాను, బాగా మిక్స్ అయింది. సో దీని తర్వాత పీసెస్ మునిగేంత వరకు వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకున్నాక స్టవ్ ఆన్ చేసుకొని సిమ్లో పెట్టుకోవాలి. సో ఇది మెల్లగా కుక్ అవ్వాలి. నేను ఇందులో పీసెస్ మొత్తం మునిగే వరకు వాటర్ యాడ్ చేసేసుకున్నాను. సో వాటర్ యాడ్ చేసుకొని ఒక 5 minutes స్టవ్ ఆన్ చేయకుండా అలా పెట్టేసేయండి. అండ్ ఒక 5 minutes తర్వాత మళ్ళీ స్టవ్ ఆన్ చేయండి. లో ఫ్లేమ్లోనే పెట్టుకొని ఇది కుక్ అయ్యేంత వరకు వెయిట్ చేయండి. కొద్దిగా కుక్ అయిన తర్వాత మొత్తం సాల్ట్ అండ్ చిల్లీ సరిపోయిందో లేదో ఒకసారి జస్ట్ టేస్ట్ చేసి, ఒకవేళ సాల్ట్ తక్కువ ఉంటే సాల్ట్ అండ్ చిల్లీ తక్కువ ఉంటే చిల్లీతో వేసుకొని యాజ్ పర్ మన టేస్ట్ మనం ఎలా తింటామో అలా సాల్ట్ అండ్ చిల్లీ యాడ్ చేసుకొని కొంచెం వాటర్ తగ్గి గ్రేవీ వచ్చేంత వరకు ఇది కుక్ చేసుకొని ఆఫ్ చేసుకోండి. వాటర్ యాడ్ చేసుకున్నాక నేను ఒక 10 minutes వరకు అలా పెట్టేశాను. సో పెట్టేసిన తర్వాత ఇప్పుడు స్టవ్ ఆన్ చేసుకొని
లో ఫ్లేమ్లో పెట్టుకోవాలి. స్టవ్ ఆన్ చేసుకొని లో ఫ్లేమ్లో పెట్టుకొని ఒక 15 to 20 minutes వరకు వెయిట్ చేయండి. దాని తర్వాత టేస్ట్ చూసి యాజ్ పర్ టేస్ట్ మనం సాల్ట్ అండ్ చిల్లీ పౌడర్ అది యాడ్ చేసుకోండి. సరిపోయిందంటే ఓకే, లేకపోతే యాడ్ చేసుకోండి. సో దాని తర్వాత వాటర్ కూడా కొంచెం దగ్గర అయ్యేసరికి వెయిట్ చేసి కొంచెం గ్రేవీ వచ్చేంత వరకు వెయిట్ చేసి మనకి ఎంత గ్రేవీ సరిపోతుందో అంత గ్రేవీ పెట్టుకొని స్టవ్ ఆఫ్ చేసేసేయండి. దాని తర్వాత మీ ఫిష్ కర్రీ ఈజ్ రెడీ. సో బేసిక్గా కుకింగ్ అంటే ఇంట్రెస్ట్. సో అప్పుడప్పుడు ఇలా ట్రై చేస్తూ ఉంటాను ఇంట్లో. మ్యాక్సిమం నా వైఫ్ కంటే నాకే బాగా వచ్చని నా ఒపీనియన్. ఈ విషయం తనకి చెప్తే అస్సలు ఒప్పుకోదు. నాన్ వెజ్ కర్రీస్ అంటే మా మిస్సెస్ కంటే నేనే బాగా చేస్తాను. ఆ విషయం తను కూడా ఒప్పుకుంటుంది. సో అప్పుడప్పుడు ఇలా ట్రై చేస్తూ ఉంటాను. ఈ లాక్డౌన్ వల్ల ఇంట్లో ఏం చేయాలో తెలియక బయటికి వెళ్ళలేక ఏదో ఇలా కుకింగ్ చేసుకుంటూ టైంపాస్ చేస్తున్నాం. నాకైతే చాలా కలర్ఫుల్గా కనిపిస్తుంది. సో కుక్ అయ్యకు కూడా కలర్ఫుల్గానే ఉంటుంది నాకు తెలుసు. ఎందుకంటే ఇది ఫస్ట్ టైం కాదు, చాలాసార్లు చేశాను ఫిష్ కర్రీ. ఐ హోప్ యూ విల్ లైక్ ఇట్. థ్యాంక్ యూ.